హాయ్ ఫ్రెండ్స్, ఈరోజు ఈ వీడియోలో స్మాల్ డెస్క్ ఫ్యాన్ అయితే ఒకటి అన్బాక్సింగ్ చేసి దాని రివ్యూ చెప్తాను ఫ్రెండ్స్, ఎలా వర్క్ చేస్తుంది అనేది. ఇక్కడ మీకు స్క్రీన్ మీద చూపిస్తాను చూడండి ఫ్రెండ్స్. అమెజాన్లో అయితే ఉంది ఫ్రెండ్స్. ప్రజెంట్ ప్రైస్ వచ్చేసి 539 రూపీస్ అయితే ఉంది. నేను ఆర్డర్ చేసినప్పుడు 569 రూపీస్ ఉంది. ఒక 50 రూపీస్ అయితే కూపన్ అయితే ఉంది ఫ్రెండ్స్. 519 రూపీస్కి అయితే ఇది అమెజాన్లో అయితే ఆర్డర్ పెట్టాను. ఫస్ట్ అయితే అన్బాక్సింగ్ వీడియో అయితే చూడండి ఫ్రెండ్స్. ఇక్కడ చూడండి, బాక్స్ ఓపెన్ చేయగానే మనకి ఫ్యాన్ అయితే ఉంది. అలాగే ఒక యూజర్ మాన్యువల్ అయితే ఇచ్చారు. అలాగే ఒక యూఎస్బి కేబుల్ అయితే ఉంది ఫ్రెండ్స్. ఈ ఫ్యాన్ వచ్చేసి మనకి 3 స్టెప్ స్పీడ్ అయితే ఉంటుంది ఫ్రెండ్స్. ఫస్ట్ ఆఫ్ ఆల్ ఇక్కడ యూఎస్బి అయితే కనెక్ట్ చేద్దాం. అలాగే మనకు ఫ్యాన్ అయితే ఆన్ చేద్దాం ఫ్రెండ్స్. దీనికి సంబంధించిన కంప్లీట్ వీడియో అయితే నేను నెక్స్ట్ అయితే చేస్తాను. ఇది ఒక చిన్న వీడియో అయితే చేశాను ఫ్రెండ్స్. నేను దీనికి సంబంధించిన కంప్లీట్ వీడియో అయితే చేస్తాను ఫ్రెండ్స్. ఈ ఫ్యాన్ వచ్చేసి మనకి 5 volts 1 ampere అవుట్పుట్ ఉన్న ఏ డివైస్కి అయినా కనెక్ట్ చేయవచ్చు ఫ్రెండ్స్. మనం పీసీస్ కానీ, పవర్ బ్యాంకు, మొబైల్ అడాప్టర్స్ కానీ ఏ అవుట్పుట్ అయితే మనం యూస్ అయితే చేయవచ్చు. ఇందులో మనం బ్యాటరీస్ అయితే ఆప్షన్ అయితే లేదు. మనం డైరెక్ట్గా ఎప్పుడు పవర్ అయితే ఇస్తూ ఉండాలి దీనికి. మనకి పవర్ బ్యాంక్ కానీ కంటిన్యూగా అయితే యూజ్ చేయవచ్చు. 3 స్టెప్స్ అయితే స్పీడ్ అయితే ఉంది ఫ్రెండ్స్. ఫస్ట్ ఆఫ్ ఆల్ దీని రివ్యూ చెప్పాలంటే ఎయిర్ ఫ్లో అయితే బాగుంది ఫ్రెండ్స్. ఫ్యాన్ అయితే చాలా చిన్నగా ఉంటుంది, 4 inch అయితే ఉంది ఫ్రెండ్స్. దీనికంటే ఇంకొక కొంచెం పెద్ద సైజ్ 6.5 inches గల ఫ్యాన్ అయితే ఉంది ఫ్రెండ్స్ ఇంకొకటి. అది కూడా సేమ్ అమెజాన్లో అయితే నేను ఆర్డర్ అయితే చేశాను. ఈ రెండింటికి సంబంధించిన కంపారిజన్ వీడియో అయితే చేస్తాను ఫ్రెండ్స్.